आगो माई आजिकाली कली जुगे जी जदि भूल काम करबा पहले कली जुगे सरकार माने आईन रखी छन आई लोक আছে ताकि बांधी करी नी करी जेल भितरे भरी करी मार दिके सजा दे हां हां जनता केस के हंती दफा हां द्वापर जुगरे तमर मां बापा काहे भूल करिथिले जे तमर मां बापा के कंसा निकली तार बंदी घरे बांधी कर रखी होइगो आगो पर राजा शासन चंगा रे बंदी घर गोटे होते सेपरेट गोटे गोटे रखिथिले ए चोरा गुनिया बंदी घरे रखि दियो रखि देला जहाँ के जदि देसी सजा आइना ताको सुई लरे बसा सुनती बसे बैठे हेरे तू आपर जुगे तमर मां बापा काहे भूल कर तन ननी के पे सुई न बसा तते बसे मिगाड़ सुन है तो कि तमर मां बापा देबो के बसे देबो के कंसा बांधी कर रखी सी कथा के मते कह आगो माई আমার মা বাবা জানা भी करे बाबू ढोलिया होइबो जनता से माने जनता हमको तो पाइले तो हेदा तुमके कभार काना होछे तुम नहीं कहि पारो बोले तमर घर के जगह बहाना नहीं करबो मन में काना पानो है ये जदी कहि पारो बोले उठ बसियो होइबो तोर बापा दी रोन खाइ जाले तू छोड़बो हां निश्चिंत भाव रे बोले मोर हजार नाले लाइन दियो बोले 3000 के मथिला जे अबर तो नाम से पंजू पर नहीं पड़ो नेले काहे मोर हजार मरी बोला है देले लाइट भी देती पर पंजू पर ही देती तो पहले क्या कहवार को पूर्व पुरुषा कथा इनदी लागबा लागो बा आगो सुनो सुनो सही गो पचाइलो जहा संशय भिजाई गो मो कहूची ताहा आगो सुनो सुनो सही गो पचाइलो जहा संशय भिजाई गो मो कहूची ताहा आगो के तो ब्रह्मबली को जणे रुसी थिरे भाई जाको नहीं तपकु गले गो मध्य तिथिरे प्रवेश आगो जतन करिन गो कुश सुगाई रे कपिलता कला गसरे सजनी कपिलता कला गस के दे कपिलोई फिर कपिलोई नंदुलाल कपिल नहीं से वो कपिला माने गाई कपिला गाई ओ के दे कपिला আগরি সে ঋষি মারামারি বন্ধন করে সুরবি আসিল তাহা দেখিলে আগরি সে ঋষি কুজে গো সাপ বিহিলে আগ গুরু সেবা করিয়ে জ্ঞান পাইছি জ্ঞান মিলে সহজে গো রাধিকে জ্ঞান মিলে সহজে पूर्व जन्म केतु ब्रह्मा मोर बापा थिले हाँ हाँ से गोटे नदी कूल के जाई तपस्या करते से तपस्या जगह कुशबटू काटी करी सुखे देते अच्छा अच्छा से समय रे कपिला बाछुरी आसी से कुशबटू खाई देते हेले ऋषि तेरे क्रोध होई के मार मारी दे गोटे जगह रे बांधी कर हाँ हाँ तो कपिला गाई मां सुरभि गाई आसी कर देखी देले आ से ऋषि को कहले तुम ऋषि उठे ही करी जब बाछुरी थे ये तो भक्ता पुरुष किसी जाने नहीं छुआ लोग खाई दला तो खाई दला तुम्हें ऋषि लोग भी यही करी कि मो छुआ के ते बांधी के मानुष जेना भल कथा नहीं से होई से मन अभिशाप कर देते सुरभि गाई ऋषि मुनि को अभिशाप कर हां हां का बड़ी कर अभिशाप दे आगो ऋषि को जैसा पबिहिले गुरु सेवा करे ज्ञान पाइछि ज्ञान न मिले सहजे गराधिके ज्ञान न मिले सहजे जेकोसी समस्या गोटे समाधान थाए जेकोसी पापर गोटे प्रायश्चित थाए
ହଁ ऋषि मुनि के छिना सुरदी गाई आसिकर अभिशाप पे देले ହଁ तुई जेंता मोर छुआ के बांधी कर मारो मारुछु मुई तते अभिशाप पे दोछे तते भी दिन ना दिन हेंता जे जने बांधी कर तते मारो मार ହଁ तो साक्ष्य पाई सारला पर केतु ब्रह्मा ऋषि सुरदी गाई के काहे मर कर कहती କାଣା ବୋଲି କହିଥିଲି हां ଆଗ ଦ୍ୱାପର ଯୁଗରେ ପତି ପତ୍ନୀ ଥିବ କଂସ ବନ୍ଧି ଘରେ हां हां ଆଗ ଦ୍ୱାପର ଯୁଗରେ ପତି ପତ୍ନୀ ଥିବ କଂସ ବନ୍ଧି ଘରେ ସଜନୀ ରେ ସତେ ହେଲେ ଦ୍ୱାପର ଯୁଗରେ सेई देवकी वसुदेव के सुरदी गाईर अभिशाप के कारण कंस बंदी करके रखी ହଁ ହଁ तो ସେମାନେ मुक्ति केनता कर पाइथिले ओए बांधले जे मुक्ति केबे गले मुक्ति केबे पाइले देवकी वसुदेव के तो गलारे बांधी केला कंस ହଁ ହଁ हमारे मुक्ति केनता कर बंधन केबे खोलबा बोली पर पहले कि ने खाली बांधी दी छिबे ना बोले ହଇବ एक नहीं आया ସେମାନେ ପରେ କ୍ଷମା ମାଗିଥିଲେ ଯଦି ଏନ୍ତା ଅଭିଶାପ ଦେବରେ ସବୁଦିନ ଲାଗି ତ ଭଲ ନାଇଁସି ହେଲେ କେନ୍ତାରେ ଆଉ ମୁକ୍ତି ପାଇବ ବୋଲି ସେମାନେ ମୁକ୍ତି ବାଟଟା ମାଗିଥିଲେ मुक्ति मुक्ति के नहीं जमे कने है ଆଗ ଦ୍ୱାପର ଯୁଗରେ ପତି ପତ୍ନୀ ଥିବ କଂସ ବନ୍ଧି ଘରେ ସଜନୀ ରେ ସତେ ହେଲେ ଦ୍ୱାପର ଯୁଗରେ ଆଗ ଶ୍ରୀକୃଷ୍ଣ ଜନ୍ମ ଜୟୀ ହୋଇବ ଏ ପାପରୁ ତୁମେ ମୁକ୍ତି ପାଇବ ଆଗ ଶୁଣ ଶୁଣ ରମାବର ଏଥି ଯଦି ଅବିଶ୍ୱାସ ଥାଏ ଗୋ ମାଇ ଦେଖ ଦେଖ ଗୀତା অলঙ্କାର জয় দেব জুড়ে ঘরে সজনী তেণু জন্ম বন্ধি ঘর सजनी तेरो जन्म बंधी कर কাহিলা জানো কজ জায়গা আমার ঘর নেই मामू कर भी हमर होदा मामू घर तो काना ওদা কজ কথারে আছে লোক বি কস কা বছু और के मामू कर भात क्या लगी छै के बोल सकती হ্যাঁ तुम भात खाइले भात बोल सके তুমি চেষ্টা দিবি এটা খাও नाश्ता पानी भात चिकन मटन सब बिलाई दी छु हमें রাম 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 एंता बोल सके আগো মাই আগো শরদ চন্দ্রমা মুখী सरज बने पद्म बने मोहटा पद्म मुख होरे कि হ্যাঁ মাই बने मोर आखी पद्म आखी সত্য আগো শরদ চন্দ্রমা মুখী লাজ কর কাহিকি গো দেখো মাইরা দেখো কফি বাবু ঢোলে हां तृप्ति বাবু লাজবার কানা আছে বো हां प्यार करবার না व्हाट टू नेम के मैन ওই হেতি আগো শরদ চন্দ্রমা মুখী লাজ কর কাহিকি গো আগতে দয়া যুগর কথা আগতে দয়া যুগর কথা মনে পড়ু নাহি কি গো আগো মাই তোমার কানা মনে নেই না সত্যি আগমাই बाबू খেলিছিল রাজপুরে ছিল তুহি তার উপরে সহমাই খেলিছিল রাজপুরে ছিল তুহি তার উপরে আগ শিব ধনু ভাঙি দে বিবাহেলি নাহি কি গা अब शिव धनुरानी बोलो भाई तमे मते बाहाई दिलो हाँ हाँ माई इथे जाचे तुम्हार मने नहीं ना
নাহি কি গো আগো শিব ধনু ভাঙি তোতে বিবাহে নাহি কি গো আগরে সরদাকি আর গান খেলা খেলা আইগো খারা পতা দেখে ডরানো বলছে এ মমতা দেখকে লোনা डरना नहीं यार पता देखे लड़ना नहीं এ গার সামনে নামলা কর দে পিট বি তোমার কিটা हमको হ্যাঁ আগো শরদ চন্দ্রমা মুখী রাজ কর কাহি কি গো আগো মনে আছে না পিলাদেরকে বিশ্বাস নেই আর মরিগলা লোকে বিশ্বাস নেই হয় হয় মানে কেন বলি দেবে এ মা আমি যেটা যে গরু সঙ্গে শোনা গরু ভগবান আমাকে লেন নে জীবনে আমি ডেলি ডেলি খুশি হবে এ মা আমার খেতে খেতে দিন হগি দা বলি চল নে আমার তো হাটা বাকি আছে আগো মাই আগো বনবাস চলে সখী মায়া পুরো কি তু দেখি আগো বনবাস চলে সখী মায়া পুরো কি তু দেখি সবে মাই খেলা যোগু চাউরি আসবে আগোলা যোগু চাউরি আসবে লোভ মন কাহি কি গো এ মাই দুই দিন সুন্দর সুন্দর দুটো দিয়ে খুব নিয়ে পড়িয়ে দেখাও কোজে কুকুর যে শুনেনি মাকড় যে দুমনে যা দিনা দেলি মাছি পিড়বলতা দেখি মতি ঘুরাবো জন চৌবন মুহে চিরদিন মুই কি জোয়ান টুকিলে যে তিলাকে আর আসে যে তো ননি তো জন আছে মোর বাতে না চেক করে দেখো তুমি আগো মাই বনবাস কারণে মায়াকু রঙ্গিকু দেখি ওয়ে। বলিছি হরিণের কথা ওই কইছে সুমন বাবু ঢুলিয়া কাহার বাপর দিনে সুবর্ণ মূর্খ চরুଥିଲା বলে বলে হে বনস্থানের সুবর্ণ মূর্খ চরুଥିବା अरे मौत किसी को न छोड़ेगी মতে তবে হেতে কথা কইছে তোমার বলি দিতা মিলে তুমি তো তোমার ভাইকে পছন্দ দিত কি সোনার মুরগি মতে থিরাকে বলি তোমার জানি করে দিত তোমার টুকে লোক কেতে বুঝি হেবা গো হে বনস্থানের সুবর্ণ মূর্খ চরুଥିବା তুমি বাবাকে ভালো লাগো আগো মায়া রে হইল যদি হতে নেলা লঙ্কপতি তোমার লাগে কারণ নেই করবা কাম করিছ আগো মায়া রে হইল যদি হতে নেলা লঙ্কপতি আগো তো লাগি সাগর সিন্ধু বনাই নাহি কি গো बार दिन गोटे लोग लागे ब्रिज बना सद मतलब तमो लागे हमें ब्रिज बने छु আমার লাগে হেরে বড় ব্রিজ বলো আমার লাগে তো আমার তোমার লাগি মাই লোক মাইতি লাগে জীবন দিয়ে রইছে होय হ্যাঁ তোমার হাতে তুমি গড়িছিল কেতে কষ্ট রে হম মাকড় মানে কুপাই করে সেটা ভালো লাগে হ্যাঁ তোমার গড়িছিল হয় গো যেন মন্দিরতে গড়ায় দিছে সহস্র লেবার কুলি বিলাসী যে হে লেবার কুলি না পড়ছি যে মিস্ত্রি গড়ি থিবা সে মিস্ত্রি না পড়ব তুমি মিস্ত্রি হ্যাঁ আমি সেন মে থিল আগো মায়া রে হইল যদি তোতে দেলা লঙ্কপতি আগো তো লাগি সাগর সিন্ধু বনাই নাহি কি গো সতে মাই আগো শরদ চন্দ্রমা মুখী নাহি কি গো কি জানি মু চলে না ଥିଲେ তো পিলা মতে কেনটা কেনটা করে পকাতে एडी लाई पर उठे देनी को মু मुई গুটে বলি নন্দা আছে বলি কোন মতে সামনে ओ করে তোমার পিলা যদি ইন্টারনেট করছিলে এটা কর ভাবো ছো दे बंधन करबे मुई বাবু ঢোলিয়া হইব ইমানকে আজি গুলো কথা মই পচরা পারছি ইমান আমার মামু ঘর থেকে বেশি কটে মনে চুমা চর্চা মই চলে नहीं जाने को এটা তোমার নানি প্রপার্টি না दे पिला चाली में पर पाई पूरी करने दो बोले
যা তোমার দেবী গরিব দেবী বুঝু বুঝা চলে নেই পারবার না পার করো কে মা গো প্লাকে আর কিছু বলে বুঝা বসি এরে এটা করতে একদা লেক চাপা মুকে বনেদেরকে নিয়ে আর ছাড়িয়ে বলে বল এ বনকে চাকরি করে চলে আস ওই দে বাবা সোনা পেনে যাবো ভুলি দিবি বলি কহুতি গো বাবু ধোকা দেবি বলি হেলে ঠেস না হেলে ঠেস আগে ভুলি দিবি বলি কহুতি গো কানে ধোকা দেবি বলি কহুতি গো এ বলি চিনাই কানে কানে কহুতা কানে হ্যাঁ নন্দন করবা কিছু নাই না প্লাকে নিয়ে আর বেশি দূরে তুমি দিছে হয় হয় বন্ধে ঝপেছো আমার বাড়ির কানে বাজুছে মা হারা ডাল পকা কুকার করতে পারবে আগো মাই আসলি না নেই নেই আর সব চিন্তা করে ঘর কাছে দিব এ ভগবান সেটা পিলাকে নেই আর তোতে দেরি বলছে দেখ ভাই তো তুমকো দেখনি বলি আসো দিলে কানে ভয় পাও দিব ওই নাই দিব মরনাই গে ছোট দিন রাধা কৃষ্ণ হয় হয় बाबू के केते जेते फल पाती ले हाँ। मैं केते बहाना कर बाबू के देखबा लगी मैं केते में गरिया में धर कर पानी आसी केते में माठिया में धर कर पानी आसी अगर तो मते पर घरे टिके दे रखो बाबू आज यहां पे मोर घर के काय कर এবে से कहला नहीं बोल भाई बेटा को देखी बोली आजो तेरी जान আগো মাই তোমার ঘর के তোমার दे মই নাই যে হয় গো মতে যে না বাসি বাসির কথা কইছো তোর মা বাবা কায় পাঠ করেছে তোমাকে